สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ คลิปนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ ฮานอยมื้อนี้ค่ะพี่น้อง วันที่ 19 เนาะ รูด 3 หน่วยค่ะ ทางช่องของเจ๊ตา รูด 3 หน่วย มีสามรอบเนาะค่ะ รอบแรกก็จะมีพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูด 3 หน่วย แล้วก็จะมีสี่เซียนดังคือเก่าค่ะ เจ๊ปากแดง อ.สมใจ แนวทางพ่อเก่ง เจ๊ตาพารวยค่ะ มีสี่เซียนในคลิปนี้เนาะค่ะ คลิปของฮานอยเนาะ เห็นอยู่นี่จะเป็นประวัติของเจ๊ปากแดงค่ะ เป็นของมื้อวานนี้วันที่ 18 เนาะค่ะ เจ๊ปากแดงเพิ่นเข้าไปหนึ่งรอบเด้อค่ะ ฮานอยมื้อวานนี้ เอฟซีเป็นจั่งใด ได้ตามได้ไปนำเพิ่นบ่มื้อวาน ฮานอยของเจ๊ปากแดง เจ๊ปากแดงเข้าไปรอบหนึ่งค่ะ ปกติ สามตัว 183 ล่าง 448 เนาะค่ะ ของเจ๊ปากแดงเพิ่นเข้าไปสองตัวบนตัวกลับเนาะค่ะ เข้าไปตัวกลับ 83 ฮานอยออก 38 ค่ะ สองตัวบน ออกตัวกลับ ก็ถือว่ายังดีอยู่เนาะพี่น้อง มาหนึ่งรอบอยู่เนาะ ดีอยู่ดอกเจ๊ตา มารอบหนึ่งก็เอาว่าติ ว่าไปเนาะพี่น้อง เป็นกำลังใจให้กันคือเก่าค่ะ ไผจะตามต่อกับเพิ่นมื้อแลงก็เตรียมแคปหน้าจอเนาะค่ะ รูด 3 หน่วยกับเจ๊ปากแดงเนาะค่ะ กราบขอบบุญขอบคุณเอฟซีที่เข้ามารับชมรับฟังทุกมื้อทุกคลิปเนาะค่ะ เจ๊ปากแดงค่ะ รูด 3 หน่วย วิ่งรูดมื้อแลง เพิ่นให้มา 9 กับ 2 ค่ะ สองตัวสี่หาง 91 90 21 20 ค่ะ เบิ้ล 99 กับ 22 สามตัวค่ะ สามหาง 920 991 วิ่งรูดเด่นท่อกันค่ะ 9 กับ 2 วงกลมให้ท่อกัน เน้นที่ 91 กับ 20 ค่ะ สองหาง เน้นสองหางสองตัว สามตัวเน้นสองหางค่ะ 920 991 ไผจะไปต่อกับเจ๊ปากแดง รูด 3 หน่วยค่ะ มื้อแลง เอฟซีเพิ่น ผู้ใดตามเพิ่นอยู่เนาะค่ะ ถ้าชอบก็จัด ขัดก็ผ่านมื้อแลง กราบขอบบุญขอบคุณเจ๊ปากแดงหลายๆ เด้อค่ะ ที่ให้แนวทางมาวางทางช่องอยู่ตลอด ให้มาวางด้วยดีเสมอมาเนาะค่ะ กราบขอบพระคุณเป็นอย่างสูง เอาแคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ปากแดง รูด 3 หน่วยมื้อแลง แคปหน้าจอ แล้วไต่ไปต่อเป็นของใคร ไปต่อค่ะ อ.สมใจ อ.สมใจก็หลุดไปเนาะค่ะ กราบขอโทษขออภัยเอฟซีแทน อ.สมใจ แนวทางของเพิ่นหลุดไปเนาะค่ะ วันที่ 18 รูด 3 หน่วย รูด 3 หน่วย วิ่งรูด สองตัวไม่เดินไม่มาเนาะค่ะ เบิ้ลสามตัว หลุดไป อ.สมใจไปเด้อมื้อแลง เจ๊ตาเป็นกำลังใจให้ เป็นกำลังใจ อ.สมใจไปมื้อแลง รูด 3 หน่วย สองตัวสามตัวเนาะ เป็นกำลังใจให้กันและกันเหมือนเดิมนะคะ บ่ว่าแนวทางจะเข้าจะหลุดเนาะ บ่ว่าจะเป็นเอฟซีค่ะ ที่เพิ่นเข้ามาให้กำลังใจมารับชมรับฟังเนาะ หลุดก็คือหลุดเนาะค่ะ เป็นเพียงแนวทางเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เอามาต่อ อ.สมใจ รูด 3 หน่วยมื้อแลงค่ะ วิ่งรูดเพิ่นให้มา 3 กับ 5 สองตัวค่ะ สองตัวสี่หาง 31 30 52 51 ค่ะ เบิ้ล 33 กับ 55 สามตัวค่ะ สามหาง 552 305 351 วิ่งรูดเด่นท่อกันค่ะ 3 กับ 5 วงกลมให้เท่ากัน สองหางสองตัว 31 กับ 52 ค่ะ เน้นให้สองหาง สามตัวค่ะ 552 แคปหน้าจอค่ะ ไผจะไปต่อกับ อ.สมใจเนาะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอค่ะ แคปหน้าจอไว้ต่อมื้อแลง รูด 3 หน่วย ฮ ฮานอยมีทุกวันออกทุกวันเนาะค่ะ บ่มีมื้อหยุดฮานอย เอฟซี มีแก้มือทุกวันเนาะค่ะ ในช่องเจ๊ตาก็มีสี่เซียนคือเก่าค่ะ ชอบของผู้ใดก็จัดของผู้นั้น ตามต่อพิจารณาเอาเนาะค่ะ แต่ละมื้อมีทุกวัน มีหลุดมีเข้าก็เบิ่งเอาเนาะพี่น้อง ชอบแนวทางของเซียนใดเนาะ แนวทางพ่อเก่งค่ะ มื้อวานนี้เข้าสองรอบเด้อค่ะ เอฟซี แนวทางพ่อเก่งเข้าไปสองรอบค่ะ วันที่ 18 เข้าไปพิเศษค่ะ พิเศษสามตัว 254 เพิ่นก็เข้าไปเต็มๆ 15 ล่างเนาะค่ะ รอบพิเศษสามตัว 254 ตัวเน้นตัวเจาะสองตัวบนค่ะ แนวทางพ่อเก่งเข้าไป 54 ตรงๆ เนาะ ตัวเน้นตัวเจาะพร้อม แล้วก็ VIP ค่ะ สามตัว 632 47 74 74 ล่างเนาะค่ะ ของเพิ่นกลับออก 47 เนาะ แต่เป็นตัวเน้นตัวเจาะของพ่อเก่งค่ะ เป็นตัวเจาะตัวเน้นของเพิ่น แต่ออกตัวกลับ 74 ของเพิ่น 47 เนาะ ของพ่อเก่ง เอฟซี มีไผได้ไผหมานนำเพิ่นบ่ค่ะ สองรอบ แนวทางพ่อเก่งฮานอยเนาะค่ะ รูดสามนอยมื้อวานนี้เนาะ เอา ยังบ่ทันได้ บ่ทันหมาน บ่ทันตามก็มาไปมื้อนี้ค่ะ มื้อแลงสามนอย รูดสามนอยเหมือนเดิม พิเศษ ปกติ VIP ค่ะ แก้มือใหม่ค่ะ เอฟซี พี่น้อง แก้มือใหม่ไปมื้อแลง รูดสามนอย กับแนวทางพ่อเก่งค่ะ วิ่งรูดเพิ่นให้มามื้อนี้ 6 กับ 1 ค่ะ สองตัวสี่หาง 68 69 14 15 ค่ะ เบิ้ล 66 กับ 11 สามตัวค่ะ สองหาง สามตัวสองหาง 614 169 วิ่งรูดค่ะ เด่นท่อกัน 6 กับ 1 วงกลมให้เท่ากัน สองตัวเน้น 68 กับ 14 ค่ะ สามตัวเน้นสองหาง 614 169 แคปหน้าจอค่ะ ไผจะไปต่อกับแนวทางพ่อเก่งฮานอยเนาะค่ะ ฮานอยมีทุกวันออกทุกวันเนาะ แคปหน้าจอแล้วไปต่อ กราบขอบบุญขอบคุณเอฟซีทุกท่านเนาะค่ะ ที่เข้ามารับชมรับฟัง เป็นเอฟซีใหม่ที่เข้ามาอาจจะเพิ่งเคยเห็นคลิปนี้เนาะค่ะ ทางช่องของเจ๊ตารูดสามนอยเนาะ เอฟซีใหม่เข้ามาอาจจะเป็นครั้งแรก ถ้าชอบคลิปนี้ค่ะ ชอบแนวทางเดียวกัน แนวทางฮานอยกะแคปหน้าจอค่ะ ช่องเจ๊ตามีสี่เซียนฮานอย มีทุกมื้อเนาะค่ะ ถ้าชอบก็ฝากกดติดตามค่ะ กดติดตามไว้ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือนเนาะ กดติดตามไว้ ถ้าชอบนะ บ่ชอบก็ผ่านเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เอามาไปต่อค่ะ เป็นของใคร เจ๊ตาพารวย เจ๊ตาหลุดไปอีกค่ะ มื้อวานนี่ เข้ามื้อหนึ่งเว้นมื้อหนึ่งแท้ เจ๊ตาเจ้า แนวทาง ขอโทษขออภัยเอฟซีหลายๆ เด้อค่ะ ที่เข้ามารับชมรับฟัง แนวทางของเจ๊ตาหลุดไปเนาะค่ะ วันที่ 18 เป็นมื้อวานนี้เนาะ สองตัวหลุดไป เบิ้ล สามตัวไม่เดินไม่เข้าไม่มาเนาะค่ะ ขออภัยเอฟซีหลายๆ ค่ะ ขออภัยหลายๆ เอามาไปต่อค่ะมื้อนี้ มื้อนี้รูดสามนอยกับเจ๊ตา ไผจะไปต่อก็เตรียมแคปหน้าจอค่ะ ไปฮานอยกับเจ๊ตา มื้อแลงรูดสามนอย วิ่งรูดค่ะ วิ่งรูดเจ๊ตาให้ 4 กับ 0 สองตัวสี่หางค่ะ 41 40 03 02 เบิ้ลค่ะ 44 กับ 00 สามตัวสองหางค่ะ 402 041 วิ่งรูดเด่นท่อกันค่ะ วงกลม 4 กับ 0 สองตัวสองหางค่ะ เจ๊ตาเน้นให้ 41 กับ 02 สามตัวเน้นหางเดียวค่ะ 402 แคปหน้าจอค่ะ ไผจะไปต่อกับเจ๊ตามื้อแลงรูดสามนอยเนาะค่ะ รอบแรกรอบพิเศษ 5 โมงครึ่ง รอบที่สองปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ ฮานอยมีทุกวันออกทุกวันเนาะ รูดสามนอยค่ะ ในช่องเจ๊ตา แล้วก็มีสี่เซียนค่ะ มีสี่ท่านสี่คนเนาะ ถ้าชอบก็จัดค่ะ ไผชอบแนวทางฮานอย แล้วก็ชอบคลิปนี้ คลิปของเจ๊ตาพารวย ก็กดติดตามไว้เนาะค่ะ แล้วก็อย่าลืมกดกระดิ่งแจ้งเตือน คลิปนี้ขอให้พี่น้องโชคดีกับรูดสามน้อยมื้อแลงค่ะ โชคดีกันทุกคน มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงกันทุกคน เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปนี้ก็สวัสดีค่ะ